เปื่อยครับ สวัสดีครับ พี่เพื่อนน้องครับ ฝั่งทั้งฝั่งลาว พี่เพื่อนต่างประเทศครับ มื้อนี้ครับผมมีเมนูครับ ตำซั่วตีนไก่ครับ พ่อค้าครับ ขายของครับ ยุ่งยากเหลือเกินครับ บ่มีเวลาทำคลิปครับ มามาครับเพื่อนครับ สั่งมาครับ นี่ครับ อู้ นี่ครับ นี่ตำซั่วครับ ตีนไก่ครับ นี่แล้วเพื่อนมา นี่ครับ ซื้อมาครับ ซื้อมา โอ้ครับ ขออนุญาตใส่มือครับ ขายของครับช่วงนี้ครับ ยุ่งยากครับ โอ้ครับ บ่ได้มีเวลาคลิปเลย นี่ครับ มา หมุนเลย ต่อครับ ต่อ ตัวผู้ ตำซั่ว ครับ กินไก่ ครับ เปื่อยๆ ครับ มื่น เอาครับ เอาครับ ยุ่งยากครับ พ่อค้าครับ ขายของ จะฝ่าลืมกันนะครับ เพื่อน ครับ พริกแห้ง เล็กๆ ไปขายของต่อครับ ลงประจวบเลย เปื่อยครับ ครับ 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 ได้การ ได้การ นะครับ เผ็ด ครับ 80 บาทครับ แล้วครับ เยอะ กรอบ โอ้ ได้การครับ โอ้ ครับผม เข้มดี โอ้ แซ่บๆ เบิดเลย ตัวน้ำเบิดครับ ขายของ เบิดครับ เบิด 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 แซ่บ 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 นี่นะครับ ตำซั่วตีนไก่ครับ คลิปนี้ก็บ่มีหยังนะครับ นี่ครับ ชีวิตพ่อค้าครับ ตอนนี้ก็ยุ่งๆ ครับ ขายของครับ ก่อนสิ้นปีครับ ส่งท้ายปีเก่าต้อนรับปีใหม่ครับ ขอให้เพื่อนๆ พี่ๆ น้องๆ ทุกคนครับ ร่ำรวย ร่ำรวยครับ สุขภาพแข็งแรงครับ คลิปนี้ครับ ฝากติดตาม กดไลค์ กดแชร์ กดซับสไครบ์นะครับ ทางยูทูบหรือทางแฟนเพจครับผม วิถีอีสานในบางกอกในแฟนเพจครับ บ่ถูกบุคคล บ่สุภาพบ่ได้ครับ ขอตัวขออภัยครับ คลิปนี้ขอจบไว้เท่านี้ก่อน สวัสดีครับ